สบายดีพี่น้อง สบายดีทุกท่าน สบายดีเบิดทุกผู้ทุกคน พบพ้อกันคือเก่าพี่น้อง ช่องอายุ พบพ้อกันยามเช้าพี่น้องเอ้ย สิลงไปสาสาง ไปใส่นู่น สิไปไส ไปผู้บ่ สิไปไส ฮะ เออ ไป ไปผู้ ซื้อมาเผื่ออายุเด้อ ลงมาสางพี่น้องเอ้ย เขาเจ้ามาชวนขวัดสาง เอาน้ำออก บ้านเฮานี่แหละ แต่ว่า เฮาก็ให้เด็กๆ ไปก่อน ไอ้เจ้ยกับไอ้กิด จักไผแหน่แหละ ตอนสานี่ก็บ่คนบ่หลายดอก หลายแต่ตอนกิน พ่อเจ้ยเพิ่นเฮ็ดบ่ได้เด้ พ่อเจ้ยเพิ่นเจ็บหลัง ตอนนี้หมอกำลังสั่งว่า ให้อันนะซะก่อน ให้หยุดซะก่อน เฮ็ดเวียกหนักนะ เพราะหน้านำทีมก็คือสิสาวอิน อินเลิฟกับแม่อ้อนนั่นแหละ สองเสี่ยว จักไผเอาจักมาจูบน้ำ ถ้าเบิ่ง อันนี้ห้อยลงไปอัน ตักน้ำได้เนี่ย เฮาก็ยังไคยังดี อันผู้ใหญ่ใจดีเพิ่นซื้อให้เฮากิน ห้วยหั่นก็ได้สิได้เป็นหลายเดือนอยู่ดอก น้ำอนามัยนะคะ 10 กว่าตุกเด้ เฮาก็ดีอกดีใจได้เพิ่นซ่อยเหลือเฮามาตลอด ขอบคุณขอบคุณหลายๆ เนาะ ผู้ใหญ่ใจดีก็ได้เมตตาซ่อยเหลือทุกอย่าง แล้วกันหิว ขอดไปขอดมาบ่มีน้ำ เบิ่งไปตาสิมีน้ำเนาะ ขี้ต้มขึ้นแล้วไป มันบ่ได้มีน้ำเด้อันนั้น ไม่มีน้ำ มันบ่ไหลจ้ะ น้ำบ่ไหลจ้ะ นี่ฮูมันไหล แต่มันไปไกล มันฮูมันออกได้น้ำมัน มันก็บุดบุดบุดออกเนาะ ขี้ข้านนะ โอ้ย เสียมก็ดี ข้อยว่าเอาเสียมจกนั่นดีกว่า จะขุดไปขุดมาพากันหิว จะว่าน้ำก็บ่มี ปีนี้แห้งอีหลีหรอเนาะ มันบ่มีหอนน้ำ มันแห้งมัน โอ้ย ขุดคันบ่มีน้ำออกนี่จะเอาขึ้นเด้อ ขี้ต้มปลาโลด มันหนัก มันแห้งแล้วนั่น มันบ่มีน้ำเนาะ มันมีหอนน้ำ เมื่อแล้วพวกเขาเจ้าไปลงก่อน มาจับมาเด้อน้ำออก เออ เขาอยากกินน้ำฉ่างงาม ลงไปจับมาเด้อ เออ พากันแก่รถไถมายิงหยังยิงหยังบ่ โอ้ย บ่มีดีนี่ เอาขวัด แม่น มันไหลหลัวๆ หลัวๆ ปีกาย ปีกายมันบ่ได้แห้งได๋ ค่อยได้ ในเฮือนก็ค่อย พากันนั่งเผาหัวละงองละแงงอยู่ ขวัดจนเมื่อย เอาขี้ต้มขึ้นจนเมื่อย ขี้ต้มขึ้นจนเมื่อย เพราะว่าบ่มีน้ำ บ่ได้กินซ้ำบ่ จนเมื่อย โอ้ย บ่ได้กินน้ำมือน้ำตีนเจ้านะ ไปล้างอยู่พู้นแหละ น้ำพายก็ยังบ่มี แต่ข้าวตะกี้นะมาเผาเอาก็ยังว่าได้แน่ อันนี้มันบ่มีหัวน้ำ รถไถลาวนะ แล้วจะว่ารถไถบ่มีอันลม ระบดไปเลย ไปไป จักบ่อยไปเฮาไปเอาเสียม เสียมเอามา เสียมเอามา ไปเอาก็ได้ไปเอาอยู่เพื่อนกู ชาวอิน ชาวอินก็มา มาหากบ่มีน้ำกิน มีน้ำเลย มีน้ำกิน พู้นพู้น น้ำพู้น พู้นนะไปล้างพู้นน่ะ น้ำนั่นมาคลุกเลยพอเลย พอเอาแน่ คนปฏิบัติได้กูไป เขานะ คำบ่แม่นแนวกินนะ มันบ่มีผัว พากันมานั่งตัวปวดตัวเปรตคู่ มันบ่มีน้ำ บ่มีหัวน้ำจะกิน กินได้ใช่แต่ตัวอิน ต้มกิน ต้มกิน ต้มกินก็ต้มน้ำกอกกิน โอ้ย ปากผู้เดียวเนาะ เออ เจ้าว่าฝนตกอีกบ่จักเนาะ ปีที่แล้วก็ยังกู ขวัดรอบสอง ขวัดรอบสองยังฝนตก โอ้ย บ่ได้เมือกินหยังเลย เมือซอยเขาเจ้านี่แล้ว บ่ได้เป็นตาเอาดอกพี่น้อยสองโต เพิ่นเจอสิเมือแล้วเขาว่าพัดชาม พัดชาม เออ เอาละพี่ โอ้ย เล่นกันเที่ยงแล้วก็ไข่นะ ธรรมดา เสียบ่โตกะดิ เท่าใดฮะ เสียประกันภัย 10 พัน หัวละ 5,000 แล้วก็มาอุตส่าห์เอารถไถมาคักแน่เนาะ อ้าว เพื่อนเขาเลย ไปเมือ ไปลูกก็เมือเด้อ เมือแล้วบ่มีน้ำกินเลยเฮ้ย มาเอิ้นขวัดสางบ่มีน้ำ โอ้ย เมือก็ไปตักเด้อ น้ำนั่นเด็ดขาดออกลวกๆๆ เอารถไปแก่บ่ เออ ไปแก่มาดิ แล้วก็ลงมาเลย เออ คันยิงหยังยิงหยังไงแล้วบ่ วัดสางแล้วครับ บ่มีน้ำว่าซะ แต่ละปีก็บ่ได้เป็นแบบนี้เนาะ ขวัดออกพอได้กิน อันนี้พัดว่าแห้งกระดอกกระเดี้ย โพด แห้งเอาแท้เอาว่า พากันเมือ เมือไผเมือมันนะบาด เฮือนไผเฮือนมัน ปลาละผู้เดียวนี่ อยู่ในสาง เฮาปีนี่มันแห้งแล้งแห้ง ปีนี้พี่น้องเอ้ย แห้งแล้งจนว่า น้ำหนองน้ำพายนี่จนบกหลายพู้นแล้ว มื้ออันบุญอุดมไซเพราะว่าตกกระดอกกระเดี้ย ทางผัดพระตั้งนี่เพิ่นคือบ่ตก คันตกก็สิมีน้ำกินอยู่ดอก จะมาแห้งกระดอกกระเดี้ยเนาะ น้ำสร้างจากบ่ค่อยแห้งก็แห้ง โพด โอเค พี่น้อง เฮาสิขอจบคลิปไว้เพียงเท่านี้พี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามพี่น้อง คลิปหน้าพบกันใหม่ สบายดี